บ่แล้วดอกพี่น้อง มื้อนี้ลิสาก็แพ็คของส่งของกลับไทยจ้าพี่น้องค่ะ อันนี้เป็นรอบส่งวันจันทร์เด้อจ้า เพราะว่ารอบวันจันทร์นี้ลิสาส่งกลับประมาณ 200 กว่าโตจ้าพี่น้องค่ะ ผู้ใดสั่งเสื้อกั๊กอาจุมาเกาหลีก็รอรับได้เลยเด้อจ้าพี่น้องค่ะ อาจจะช้าแหน่จักหน่อยนั่นล่ะจ้า เพราะว่ามันก็ส่งเป็นรอบๆ เนาะจ้าพี่น้องค่ะ แล้วนี่ล่ะคือเหตุนี่ล่ะจ้า เวลาลิสาแพ็คของนี่ก็คือ กล่องหนึ่งน่ะมันใส่ได้บ่หลายพี่น้อง แล้วลิสาก็ส่งด่วนพร้อมเนาะจ้า ส่งไปทางเครื่องบิน บอกเลยว่าค่าส่งก็แพงคือกันจ้าพี่น้องค่ะ แต่ก็บ่เป็นหยังเพื่อลูกค้าเนาะจ้า เพื่อลูกค้าได้รับสินค้าอย่างไวอย่างเร่งด่วน ลิสาก็ยอมส่งด่วนให้ทุกคนเลยจ้า จะได้ทันใส่หน้าหนาว ส่วนผู้ใดที่ยังบ่ทันได้สั่งก็ฟ้าวๆ เร่งๆ เด้อจ้าเด้อ มันสิเบิดหน้าหนาวก่อน ทักมาหาลิสาได้เลยจ้า หลังจากที่ส่งของอิหยังเสร็จแล้ว ลิสากะมาเอาของอีกจ้าพี่น้อง บอกเลยว่าลิสาเร่งส่งของอย่างคักเลย เพราะว่าอยากได้ให้ลูกค้าใส่ทันปีใหม่เนาะจ้า แต่ว่าก่อนจะไปใช้แรงงานนั่นก็คือมาเติมพลังก่อนจ้าพี่น้อง บอกเลยว่าเมนูนี้โดนๆ จะกินเทื่อจ้า เพราะลิสาก็บ่ค่อยมักเมนูแบบนี้ปานใด บ่แม่นหยังเด้จ้า มันแพง ลิสาก็เลยบ่ค่อยอันนี้เนาะจ้า โดนๆ ลิสากะจะมากินเนาะจ้า เฮ็ดงานไปนำ ใช้ชีวิตไปนำนี่ล่ะจ้าพี่น้องค่ะ มันจั่งบ่เมื่อยบ่ล้าเนาะจ้า มื้อนี้ลิสาก็เดินทางมากับพี่สาวเนาะจ้า เพิ่นพามาเล่นมาหยังแล้ว อีกอย่างพาเพิ่นมาซื้อของกลับไทยพร้อมจ้า พี่สาวเพิ่นก็จะกลับไทยเนาะ เพิ่นก็ถามลิสาว่าพาไปซื้อข้าวซื้อของซื้อเสื้อผ้าให้ผู้เฒ่าแหน่ได้บ่ อยากได้เสื้อผ้าส่งให้ผู้เฒ่าคือกัน จะเอาไปให้ผู้เฒ่าใส่ปีใหม่เนาะจ้า ลิสาก็มากับเพิ่น แต่ว่านี่ล่ะจ้า แวะมาเติมพลังพะหยังก่อน มื้อนี้อ้ายตีบก็บ่ได้มาอีกตามเคยเด้อจ้า หลายๆ คนก็คงจะสงสัยเนาะจ้าพี่น้องว่าเป็นหยังไปเอาของ เป็นหยังเวลาไปไสมาไสช่วงนี้อ้ายตีบคือบ่ไปนำ อ้ายตีบเป็นหยังหยุมหัวกันอีกแล้วบ่ หรือว่าจั่งใด พี่น้อง อ้ายตีบนางก็เฮ็ดงานเนาะจ้า แล้วอีกอย่างเวลาลิสาออกมาจั่งซี้น่ะจะให้นางพามา ถ้านางว่างนางก็พาลิสามาจ้า แต่ถ้านางบ่ว่างบ่หยังนางก็บอกให้ลิสาไปคนเดียวเลยจ้าพี่น้อง เพราะว่าหยัง คนเฮามันก็ต่างมีการมีงานนั่นล่ะเนาะ อ้ายตีบนางก็บอกว่าถ้าเธออยากเฮ็ดอยากทำเธอเฮ็ดไปคนเดียวได้เด้อ แต่ว่าเวลาไปส่งของส่งหยังนางพาลิสาไปส่งของอยู่จ้า เพราะว่ามันเป็นกล่องใหญ่เนาะ เอาเป็นว่าหน้าที่ไผหน้าที่มันล่ะจ้า เหมือนป้าอีกคนเพิ่นแชร์ลิสาไปเนาะจ้า เพิ่นบอกว่าลิสาย่องผัวจนลืมไปว่าผัวน่ะเคยไล่ออกจากบ้านไปหรือเปล่า ประมาณนี้ล่ะจ้า เอาจริงๆ เวลาที่ผัวน่ะเฮ็ดบ่ดีกับลิสา ลิสาก็จำไว้บ่เคยลืมดอกจ้า แต่ถามแหน่ว่าชีวิตเฮามันจะมีความสุขได้จั่งใดเนาะ จะมานั่งจำแต่เรื่องที่บ่ดี ถ้าเฮาอยากมีความสุข เฮาก็อย่าไปจำเรื่องที่มันบ่ดีเนาะจ้า อะไรที่มันผ่านมาแล้วก็ผ่านไป เฮาก็เริ่มต้นใช้ชีวิตใหม่ให้มันมีความสุขเนาะจ้า สิมานั่งอาฆาตเคียดแค้นให้กันอยู่นั่น จะเอาเวลาใดไปสร้างความสุขให้เจ้าของเนาะจ้า การใช้ชีวิตคู่มันก็มีทั้งสุขๆ ดิบๆ มีความสุขความทุกข์ปะปนกันไปนั่นล่ะจ้าพี่น้องคะ แต่ว่าช่วงนี้ลิสาบอกเลยว่า ที่พึ่งเดียวที่ลิสาเพิ่งพาได้ดีที่สุดแล้วกะ ลิสาอยู่นำได้แล้วกะแสดงความจริงใจกับลิสา จริงใจกับลิสาทุกอย่างกะคือผัวที่นอนอยู่ข้างๆ ลิสานี่ล่ะจ้า ถึงนางจะอารมณ์แปรปรวน ถึงนางจะอารมณ์บ่ดี ถึงนางจะฮ้ายจะด่าลิสา บอกเลยว่าลิสาน่ะ เชื่อในความจริงใจของนางมากกว่าคนอื่นๆ อีกจ้าพี่น้อง เพราะต่อให้ลิสาลำบากอยู่ไส ตกระกำลำบากอยู่ไส อย่างน้อยๆ นางก็บ่เคยทิ้งลิสา อีกอย่างนางก็บ่เคยหักหลังลิสาพร้อมจ้า เพราะฉะนั้นตอนนี้ผัวน่ะเป็นทั้งเพื่อนที่ดีที่สุดให้ลิสา เป็นทั้งผัว ถึงจะเป็นผัวที่บ่ได้ดี 100 เปอร์เซ็นต์ แต่ลิสาบอกว่าตอนนี้ลิสาเพิ่งพาผัวได้ดีที่สุดจ้า เพราะว่าในเรื่องต่างๆ ส่วนเรื่องเงินเรื่องทองเฮาบ่ได้คาดหวังจะให้ผัวเฮามาซ่อยอยู่แล้วจ้า เฮามีตีนมีมือมีปัญญาหาเอง เฮาก็หาเงินด้วยสมองและสองมือของเฮาก็ได้จ้าพี่น้อง เพราะฉะนั้นบ่ต้องไปคิดหาความที่ว่ามันผิดพลาดอิหยังเนาะจ้า การใช้ชีวิตของเฮา เพราะตอนนี้ลิสาน่ะบ่อยากคบหมู่คบพวก บ่อยากมีไผ บ่อยากมีสังคมแล้วจ้า ลิสาก็เฮ็ดคลิปใช้ชีวิตประจำวันของลิสามาให้ทุกคนได้เบิ่งแค่นี้ ลิสาก็ดีใจแล้ว ผู้ใดมักลิสาก็ขอบคุณหลายๆ จ้าพี่น้องคะ เพราะว่าทุกคลิปทุกอิหยังลิสาเฮ็ดออกมาเอาชีวิตประจำวันและก็เรื่องราวของเจ้าของมาเว้าให้คนฟังจ้า แล้วก็บ่เคยพาดพิงถึงชีวิตผู้ใด แล้วก็บ่ได้เอาชีวิตของคนอื่น ครอบครัวของคนอื่นมาสร้างคอนเทนต์จ้าพี่น้อง เพราะฉะนั้นลิสาคิดว่าชีวิตของลิสาต่อจากนี้ไปก็คือจั่งพี่น้องเห็นนั่นล่ะ จักอีหยังเป็นอีหยังจ้า วุ่นวายซะเหลือเกิน บอกเลยว่าต่อไปนี้ลิสาก็อยู่แต่กับผัวกับลูกกับผัวน่ะจ้า หมู่พวกผู้ใดพอใจคบก็คบ ผู้ใดบ่พอใจคบก็แล้วแต่ แต่ว่าลิสา ณ ตอนนี้ก็คือบ่กล้าเปิดใจคบผู้ใดเป็นหมู่แล้วจ้าพี่น้องคะ เพราะเวลาเฮาจริงใจกับผู้ใดแล้วก็ให้ใจกับผู้ใดไปแล้ว สุดท้ายมามันผิดพลาดแล้วก็มันเสียอกเสียใจนะจ้า เพราะฉะนั้นเฮาอยู่กับผัวเฮาดีกว่า ถึงผัวเฮาสิฮ้ายสิด่า แต่นางก็เว้าความจริง แล้วก็นางก็แสดงความจริงใจกับเฮา แล้วอ้ายตีบก็สั่งห้ามลิสาอย่างเด็ดขาดเลยว่า ถ้ามึงอยากใช้ชีวิตอยู่กับกู ถ้ามึงอยากอยู่กับกู มึงก็ต้องเลิกคบทุกคนเลย มึงใช้ชีวิตอยู่นำกูกับพ่อสองคน มึงเห็นหรือยังว่ากูบ่มีเพื่อนเพราะหยัง นางบอกว่าให้คบเฉพาะคนที่เขาจริงใจกับมึงแค่นั้น ผู้ใดบ่จริงใจกับมึง ผู้ใดอีหยังกับมึง มึงสิไปคบเขาเฮ็ดหยัง เพราะฉะนั้น มึงจำไว้เป็นบทเรียน พะนั้นว่า อ้ายตีบบอกว่าให้มึงเลือกเอาแล้วกัน สุดท้ายแล้วลิสาก็ต้องเลือกผัวเจ้าของอยู่แล้วจ้า ส่วนเพื่อนนั้นคนดีๆ ลิสาก็คบไว้เป็นหมู่เป็นพวกอยู่แล้ว เพราะว่าเขาบ่ได้ทิ้งลิสา แล้วก็เขาบ่เคยเฮ็ดหยังให้ลิสา มีเพื่อนน้อย เน้นคุณภาพพอจ้าพี่น้องค่ะ บ่เอาปริมาณคือเก่าเด้อจ้า ขอบคุณค่ะทุกคน เดี๋ยวมาต่อคลิปหน้าค่ะ